뭐죠? 이걸로 바꾸면 되죠? 감사하죠? 잘. 엄마 뱃속에 나는 이쪽이야. 항상 이쪽 가면 이쪽. 1, 2, 3, 4. 엄마 뱃속에 낭낭아기가 한남 나를 갈고 엄마 뱃속에 해. 엄마 뱃속에 엄마 뱃속에 갓난아기가 1살, 2살, 2살. 해봐. 나는 3살을 못 넘어. 엄마 뱃속에 낭낭아기가 1살, 2살, 3살. 해수 캠핑장. 잠시 후 목적지입니다. 어차피 아무가 하나 뺀다. 어차피 노란색이잖아. 네, 잔좀 드릴게요. 여기요. 잘 먹겠습니다. 맛있겠다. 그리고
지금 우리가 여기 있고, 그래서 바닷가 쪽에 한번 가보자. 네. 가보자. 수영장도 있어? 야외 수영장이다. 나 수영장 너무 좋아. 가자 얘들아, 일로 와. 안 떨어도 괜찮다고. 내가 웃긴 거 알아. 나도 무게? 그럼 이거 뭐야? 이거 좋은 생각. 뭐라고? 하나. 즐겁게 우리 아빠가 의자를 멈췄다. 여기 맞아? 있어? 여기 맞아. 여기 바닥도 맞아? 아, 지금 나 이거 완전 엉거려. 와, 좋다. 와, 물 다 들어왔네. 세게. 한 번만 더 아주 세게. 온 힘을 다해. 온 힘을. 다해서. 온 힘을 다해서. 온 힘을 다해서. 온 힘을 다해서. 유튜브 봤는데 이거? 아니면 그 밑으로 잘라요 이걸. 다해서. 아빠 어. 깊게 박히고 이거 됐다 밑으로 해. 됐다. 이제 쪼개면 돼. 이제 자르면 되겠다. 오. 온 힘이 다해서. 오. 많이 잘랐어. 아주 많이. 오. 맞아. 그렇게. 못 잘린다. 뜯었다. 오빈이 관리 있어. 오빈이 관리 있어. 뭐라고? 관리소? 오빈이 관리소라 그러는 거야? 올리비 올림피자 관리소? 관리 있어. 오빈이 주빈이? 관리 있어. 주빈이 관리소? 관리 있어. 태권도를 배우고 양가 떨어졌어요. 잘 먹겠습니다. 맛있겠다. 맛있겠다. 어쩌 됐어. 자, 양고기, 양갈비, 양갈비 한번 보여주세요. 오케이, 오케이. 맛있겠네. 다시 준비. 띵동댕동댕동댕동댕동댕 안. 내가
으이. 와, 양고기 짱 맛있겠다. 살아났다. 내가 두 번째 방금 날로 가보. 엄마 뭐라고 알았어? 이번엔 무슨 편일까? 아, 나 무슨 편인지. 2주 만에 나온 캠핑 대부도 푸른섬 캠핑장. 여기 캠핑장의 느낌은 안에서는 아담한데 밖의 규모는 엄청 크네요. 주차장의 캠핑장은 그보다 더 크다는 느낌. 여기는 확실히 독립적으로 괜찮은 것 같아요.